దగ్గుకి చాలా ఇబ్బంది పడుతున్నారా? ఈ మధ్య కాలంలో ఒక్కసారి దగ్గొస్తే అస్సలు పోవట్లేదు కదా! నేను కూడా ఈ ప్రాబ్లమ్ ఫేస్ చేశాను. 1 వీక్ నుంచి బాగా దగ్గుతున్నాను. సో, అందుకని చెప్పి ఈ కషాయం అయితే ప్రిపేర్ చేసుకుంటున్నాను 2 డేస్ నుంచి. నాకు ఆ టాబ్లెట్స్ వేసుకుంటాం కన్నా ఈ దగ్గుకి ఈ కషాయం తాగితే చాలా రిలీఫ్‌గా అనిపించింది. దీనికి కావాల్సినవి 2 తమలపాకులు, 1 స్పూను పసుపు, 2, 3 లవంగాయలు తీసుకొని ఒక పెద్ద గ్లాస్ వాటర్‌ని దాంట్లో పోసేసుకొని పొయ్యి మీద మరగపెట్టుకోవాలి. ఆ మరగపెట్టుకున్న నీళ్ళు హాఫ్ గ్లాస్ అయ్యే వరకు మరగపెట్టుకొని గోరువెచ్చగా ఉన్నప్పుడు స్ట్రెయిన్ చేసేసుకొని తాగేసేయండి. మీరు ఇలా చేయలేకపోతే పరకడుపున తమలపాకు తినండి. రోజు 1 కానీ 2 కానీ పరకడుపున తమలపాకు తింటే దానికి కూడా దగ్గు చాలా వరకు తగ్గుతుంది. ఇట్లా స్ట్రెయిన్ చేసుకొని గోరువెచ్చగా తాగితే కూడా చాలా మంచిగా వర్క్ చేస్తుంది. దగ్గు మందుల కన్నా ఇది మంచిగా పనిచేస్తుందని అనిపించింది నాకైతే. మీ అందరికీ ఈ వీడియో యూజ్ఫుల్ అనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.